గాలికి దీపం పెట్టి ఆరోగ్య దేవుడా ఆరోగ్య దేవుడా అంటే ఆరకుండా ఉంటుందా? ఆడుతుంది కదా. దానికంటూ ఏదైనా ఒక అడ్డు పెట్టాలి. అర్థమైందా? సో నువ్వు కూడా ఏం చదువుకోకుండా, ఏం చేయకోకుండా, ఏం ప్రాక్టీస్ కాకోకుండా దేవుడా నాకు జాబ్ రావాలి, దేవుడా నాకు ఈ జాబ్ రావాలి, నీకు 100 కొబ్బరికాయలు కొడతా, 200 కొబ్బరికాయలు కొడతానని చెప్పేసి అంటే కరెక్ట్ కాదు కదా. అక్కడ నువ్వు అనేది ఏం కష్టపడ్డావు, అసలు నువ్వు అక్కడ నీ ఎఫర్ట్ ఏం పెట్టినావు అనేది అక్కడ ఒకసారి ఆలోచించు. ఇప్పుడు దీపం పెట్టినావు, అది ఫ్యాన్ కింద పెట్టినావు, ఫ్యాన్ కింద పెట్టేసి ఆరోగ్య దేవుడాన్ని మొక్కితే ఆరకుండా ఉంటుందా అది? అవునా కదా. సో నాకు ఇంటర్వ్యూలో సక్సెస్ అవ్వాలి దేవుడా అని చెప్పేసి మొక్కుకున్నంత మాత్రాన్ని ఇంటర్వ్యూ ఏమైనా సక్సెస్ అవుతావా? నువ్వు దానికి తగ్గట్టు నీ నాలెడ్జ్ ఏంటి, నీ ఎఫర్ట్ ఏం పెట్టినామని దాన్ని బేస్ చేసుకుని ఉంటుంది కదా. ఇది ఎవరికి చెప్తున్నాను అంటే, లైట్ తీసుకున్న పర్సన్స్ ఉంటారు చూసినావా, వాళ్ళకి ఈ వీడియో షేర్ చేయండి.